하지는 않겠네요. 목소리만 레코딩합니다. 카멜도 실내 지침이고요. 트로트 마이크와 같고 스토어에 룸이 없어서 이곳으로 약간 떨어진 곳에 이제 캐빈이라고 해야 되나요? 캐빈과 이쪽은 호스텔도 있고 여러가지 복합적으로 되어 있는 곳인데요. 저희는 호스텔로 들어왔습니다. 비시티 와서는 처음인 것 같고요. 왔는데 주변이 되게 매우 아름답고 되게 평화로운 그런 느낌이었습니다. 그리고 옆에 바로 옆에 절이 있어서 정말 오랜만에 뭔가 아무런 생각 없이 다 내려놓고 잠시 마음의 휴식을 취할 수 있는, 그리고 여기 와서 주변을 한번 돌아보면서 조금 절에도 한번 들어가보고 사진도 찍고 영상도 찍고 하면서 주변 자연을 조금 살펴보게 되는 그런 하루였던 것 같습니다. 상당히 좋았어요. 그 풍경 소리하고 이제 바람 소리, 물소리가 함께 이제 어우러지면서 정말 뭔가 스피커에서 이제 음악을 틀어놓은 듯한 그런 착각이 들 정도로 뭔가 잔잔한 그런 평온한 멜로디를 들을 수가 있었고요. 참 좋았습니다. 그리고 아직도 붓기가 완전히 가라앉진 않았는데요. 발목이요. 아치 쪽은 어느 정도 많이 이제 회복이 된 듯한데 걸을 때 발목에 대한 통증이 아직 운행을 하기에는 좀 부족해 보이지만 그래도 내일은 일단 복귀를 하려고 합니다. 복귀해서 아직 확정된 건 아니고 얘기를 해봐야겠지만 화이트패스까지 3일 정도를 잡고 이동을 해보려고 합니다. 원래 계획은 원래 운행대로면 이틀이면 가는 거리인데 3일에 조금 여유있게 좀 가려고. 그리고 이제 곧 20일까지 가는 거는 거의 불가능해 보이고 거기에 대한 좀 압박을 강박이라고 해야 되나요? 그걸 조금 내려놓으려고 합니다. 마라톤 때문에 조금 그렇게 작업 조금 땡겨 잡은 것도 있긴 한데 그게 목표는 아니니까요. 일단 비시티 한 주가 최우선 목표고 마라톤은 그 다음이고 일단 비시티를 무사히 잘 마치는